ទី1ដំណឹងក្រៅស្រុកប្រធានាធិបតីវៀតណាមលោកត្រាន់ដៃខ្វាងអាយុ61ឆ្នាំបានទទួលមរណភាពនៅប្រទេសឥណ្ឌាដែលជាប្រទេសមានប្រជាពលរដ្ឋច្រើនជាងគេទី2ក្នុងពិភពលោកបន្ទាប់ពីប្រទេសចិនបានចាប់ផ្ដើមធ្វើប្រព័ន្ធសន្តិសុខផ្នែកសុខភាពបំរើប្រជាជនក្រីក្រប្រហែល500លាននាក់គេដាក់ឈ្មោះប្រព័ន្ធសុខភាពនេះថា Modicare ដោយយោងទៅតាមប្រព័ន្ធសុខភាពនៅសហរដ្ឋអាមេរិក Obamacare Modi គឺជាឈ្មោះនៃនាយករដ្ឋមន្ត្រីប្រទេសឥណ្ឌាដូច្នេះគឺជាជំហាននៃការបង្កើតប្រព័ន្ធសុខភាពនៃប្រទេសដ៏ធំមួយមានប្រជាពលរដ្ឋច្រើនដើម្បីថែរក្សាសុខភាពជនក្រីក្រនៅក្នុងបញ្ហាប្រេងកាតប្រទេសអូបិចដែលជាប្រទេសនាំចេញប្រេងកាតនៅក្នុងពិភពលោកមើលឃើញថាតម្លៃប្រេងកាតបានឡើងច្រើនចាប់តាំងពីអង្គការអូបិចនេះបានបន្ថយផលិតផលរបស់គេប្រហែល 40% កាលពីឆ្នាំមុនលោកប្រធានាធិបតីត្រាំបានថ្លែងនៅក្នុង Twitter ថាប្រទេសអូបិចដែលនាំចេញផ្ដាច់មុខនៃផលិតផលប្រេងកាតត្រូវតែធ្វើយ៉ាងណាបញ្ចុះតម្លៃប្រេងកាតឲ្យបានសូមបញ្ជាក់ថាតម្លៃប្រេងកាតឡើងថ្លៃនេះគឺព្រោះប្រទេសវេណេស៊ុយឡាពុំមានលទ្ធភាពផលិតប្រេងកាតច្រើនទេហើយប្រទេសអ៊ីរ៉ង់ក៏បានបន្ថយផលិតប្រេងកាតនេះជាមួយរុស្ស៊ីដែរសូមបញ្ជាក់ថាអង្គការអូបិចបង្កើតនៅទីក្រុងវីយ៉ែនប្រទេសអូទ្រីសមានសមាជិក15ប្រទេសសហរដ្ឋអាមេរិកបានប្រមាណថាបើប្រទេសអូបិចពុំធ្វើឲ្យតម្លៃប្រេងកាតចុះទេនោះសហរដ្ឋអាមេរិកនឹងពុំគ្រប់គ្រងនយោបាយនៅមជ្ឈមបូព៌ាទេក្នុងរឿងអូបិចនេះដែរតម្លៃប្រេងកាតដែលបានឡើងនេះគឺមកពីប្រទេសរុស្ស៊ីនិងប្រទេសផលិតប្រេងកាតខ្លះក្នុងអង្គការអូបិចដូចជាអ៊ីរ៉ង់បានយល់ព្រមបន្ថយការផលិតប្រេងកាតរវាងវ៉ាទីកង់និងប្រទេសចិនថ្មីៗនេះវ៉ាទីកង់បានយល់ព្រមទទួលស្គាល់មេវិហារកាតូលិកជាច្រើនដែលតែងតាំងដោយរដ្ឋាភិបាលចិនសូមបញ្ជាក់ថាប្រទេសចិននិងវ៉ាទីកង់បានផ្ដាច់ចំណងផ្នែកសាសនាទៅវិញទៅមកប្រមាណជា70ឆ្នាំមកហើយហើយគេសង្ឃឹមថាចិននិងវ៉ាទីកង់នឹងសម្រួលគោលចំហរបស់គេដើម្បីធ្វើឲ្យមានការរីកចម្រើនបន្តទៀតរវាងវ៉ាទីកង់និងសាសនាកាតូលិកនៅប្រទេសចិននៅប្រទេសម៉ាល់ឌីវប្រជាជន260,000នាក់បាននាំគ្នាទៅបោះឆ្នោតរើសប្រធានាធិបតីកាលពីថ្ងៃអាទិត្យកន្លងមកនេះហើយលទ្ធផលគឺ 58.3% បានទៅលើបកប្រឆាំងលោកអ៊ីប្រាហ៊ីមមូហាម៉ាត់សូលីប្រធានាធិបតីផុតអាណាត់បានទទួលស្គាល់ជោគជ័យនៃបកប្រឆាំងនេះគឺជាជោគជ័យនៃលទ្ធិប្រជាធិបតេយ្យនៅប្រទេសម៉ាល់ឌីវប្រទេសនេះស្ថិតនៅក្រោមឥទ្ធិពលនៃមហាអំណាចពីរគឺប្រទេសចិននិងប្រទេសឥណ្ឌាដែលដណ្ដើមគ្នាត្រួតត្រាទាំងផ្នែកនយោបាយទាំងផ្នែកសេដ្ឋកិច្ចនៅលើប្រទេសម៉ាល់ឌីវលោកអ៊ីប្រាហ៊ីមមូហាម៉ាត់សូលីបានថ្លែងថាគឺជាជោគជ័យនៅក្នុងអហិង្សាហើយសូមឲ្យក្រុមលោកប្រធានាធិបតីបច្ចុប្បន្នផ្ទេរអំណាចដោយស្រួលស្របតាមរដ្ឋធម្មនុញ្ញឲ្យក្រុមអ្នកប្រឆាំងគឺគណៈបករបស់លោកអ៊ីប្រាហ៊ីមមូហាម៉ាត់សូលីឬគណបកប្រជាធិបតេយ្យម៉ាល់ឌីវយើងនឹកទៅដល់ការបោះឆ្នោតនៅកម្ពុជាដែលអ្នកបោះឆ្នោតមានចំនួន70លាននាក់ហើយដែលអាខ្វាក់វាមិនចង់ឲ្យមានការបោះឆ្នោតដោយសេរីយុត្តិធម៌ត្រឹមត្រូវបែរជារំលាយបកប្រឆាំងបានបន្លំបោះឆ្នោតតាមរយៈកោចបដែលមិនអភិក្រិត
ได้บำร้าช่วยบรรล้อมดำใบเอาปะอาควะออนแสนอาจบรรโตกันอำนาจรอโคตรมาดอปัจจบอนพลัวทั้งไงมาพยายามบนกระดาปิดบอลดำใบคือจะกาบชนาวคลายคลายได้อนตรเจนเซรัยเพื่อจางเกปมตัวสกอลนี่หายเจียอาสมัตตเพียบหรืออำเภอพลายกาและอาควะออนแสนได้ขมิ้นและคณะเจียมนุษย์เจียตตัวสกอลสถิตไรเพียบลัทธิประเจียตปฏายในประเจียเจียตอ้ายคือไว้ไว้เวทเฟอดำใบกันอำนาจบำราครัวซาเวียปะปัวเวียหายนังบำราอาณาในกรมยวนเจียจะไว้เวียนังบำรามาจ่าบำนอลได้ดักเจียสัมผัสสัตว์กันหมกเลือดกัมพูชีในประเทศอิรังขนมตีกรงอัสวาเปรมินพิวหะยตรากรมเนประชังบานสำลับมนุษย์มาภัยประบุเนี่ยนั่งรบบัวรบซับเนี่ยลูกอรุหานี้ประเทศในตะปไดเอรังบานเจ้าสหรัฐอเมริกาบังกออ่อยเมียนอาสเทระเพียบนั่งอาสันเดศกในเอรังตายลูกประเทศในตะปไดรุหานี้บานบรรโตท้าสหรัฐอเมริกนั่งปมบานต่อตัวจุกใจตีหายเอรังบานดะตูเลกาตูดเอรอบคืออังเลดันมะหนึ่งฮอลล์งท้าบานเนยปิดกร้อยกาเวียประหาตัวเลือบชูหายตรานีเนยสหรัฐอเมริกประเทศเพียบานก็หายสเตรย์มาเนี่ยได้บานเจ้าลูกกาวันนับท้าบานประพฤติอำเภออาณาจารหรือกลุ่มเรียมกลุ่มหงประเภทดำใบหมกชายในมกคณะกรรมการสเพียนี่คือเจียเสรีเพียบในขนมประเทศเสรีมนังอนุมาตายตังบกกลได้เมียนฐานะพงพวกขนมองการในมวยในมวยโดยเจริญกาวนานี้หนังไตรเถื่อเจ้าชาวกรมกบปูลในขนมจำนำชาวกรมปรบใบเนตียในสหรัฐอเมริกมันโดยเจ้าในกัมพูชีประเทศโตดมวยได้ละไว้ไว้ทัดในขนมกันดับได้อาขวะฮอนไซในปะประเจชนปลัวรัฐพิบาลอาควะเวตรวตราเลสเพียเลตุลาการเลสถาบันดอตเตเตโดยเจกรมประสาทอมมนุนกรมประสากาเปียเชียดหรือก็สถาบันสลัดโดยชนะการประเชียดคือเจรบบประดักกาปมบัญเจรบบเสรีนิเตรัตนุไลพรวสัพไงรัฐธรรมนุนตรบานอาควะฮอนแซนเวกับจังจำอ้อหายหายฉบับเนียนได้เวบานบังการยุทเวลานำใบบอมรามาให้เจตาอำนาจรายการระบาอาควะฮอนแซนดำใบเวกันกระดับอำนาจในกัมพูชีอ้อยบานอยู่อันจังหายบานเชียในกัมพูชีเนี่ยทเววิเพียเลื่อนโยบายเลือรัฐธรรมนุนขมายอาอังทาวิสาตนกรรมเลือรัฐธรรมนุนคือทเวลานำใบปุ่งเรื่องอำนาจอาควะฮอนแซนปัจจุบันปมเมียนไอกระจะเพียบในตุลาการสภีรัฐพิบาลรัฐปิเนเต้พรัวไอกระจะเพียบในตุลาการสภีรัฐพิบาลคือเจสอสอตรุงในรัฐธรรมนูญดุครองปิภพโลกฉบับเนียนเนียได้ควะฮอนแซนเวทเวคือประชังหนึ่งสมาระได้รัฐธรรมนูญได้บังการดุครองชนะไม่ปลอมประมูลรายกายสบายตัวเชียรัฐธรรมนูญนี้ปมบานเต้บ่เชียบเชียมาเต้ดาวิประเจี๊ยบขมายก็ดาวิโดยฉนั้นมาภัยปรามฉน้ำก่อนลองมอกนี้บากระปิฉน้ำมาปลอมประมวลรายกายสบายมอกเอาไว้เอาไว้บานคลายเชื่อระบอบรายกาปมบานกรบสมาร์ได้ในรัฐธรรมนูญจ้ามาปลอมประมวลรายกายสบายนิเตศเติบปัดวัดกาชุกโยธาบาประเจี๊ยบขมายลองเพลียงเงือบหรือบอมราชเนี่ยระบอบอาควาอ่อนแสนเชื่อการจำบัดเกิดใจแต่เพื่อรัฐธรรมนูญทำไมเชื่อเรื่องเชียประเชียมเตะดอยประเชียเจ็ดขมายอุตเตียหออาควะเวเฮียนรมเลยปะประชังได้เชียอาไว้ไว้อาอังดอยรัฐธรรมนุนเสรีเพียบหูปะหายเฮียนยกกายปะประชังหาสปรัมนครสเพียจะใจใจอ้อยปะดอดไตเตี้ยหนึ่งปะระบาวิ้ยหายกระดับกระดับฉบามยกอาสนะกรมประชาคมสังกัดกรงริธนิละปรำปอนปรำเปิลอาสนะยกเทเจอาสนะระบอกเวียนำใบบอชนาเรพรายสะเพียได้ปมเมียนและคณะดำนางชันแตในประจิจิตขมายที่ในอังกฤษคณะปะกางเงี้ยมันจมรุ่นอ่อยเมียนกาบอชนาเกียรตัวเต้ง
มนการกับนัดคือในจงเป็นปัญหาบริษัทได้เทือกอ้อยเอรบหนึ่งอังกฤษคนไอ้ไพ่ปลุยบารมคลังโดยเฉพาะอังกฤษประหารเจนหนึ่งเทือกบัชนอกเชียประเจมาเตะเลือกตีปีสู้ประเจเจตาตายเกลังบรรโตเช่นปีเอรบหรือบริษัทหรืออย่างน่ะโดยเฉพาะนี่จะปัญหาถมในเอรบ เราเวียงสหรัฐอเมริกหนึ่งชั้นครองสัปดาห์นี้กระดับปุ่นตุ่มนิ่งรับเพื่อเลยเลือดตุ่มนิ่งชั้นนอมโจสหรัฐอเมริกได้เมียนดำไลปีร้อยเก้าดอลลาร์บานโจเจ็ดเท่าเรมียนไฮให้ชั้นบานประเมียนทานหนึ่งตอบต่อเจ็บปุ่นวิ่ง ในเรือตำแหน่งสหรัฐอเมริกได้โจประเทศจันดัมไลฮอกสกอตดอลลาร์จะต้องประเทศจันได้คณะปะดัมไบไอเกรดฮ่องกงปุ่มเตยบานอัญญาเท้าอาณาญาเอาเมียนวัตเมียนในฮ่องกงตีมหาสันบาตองกาสะประเทศจีนบานจับดัมทเวลางในสัปดาห์นี้ไฮเกรมปังทานหนึ่งเมียนสันดระกทาลูกตรัม ประช่างเรื่องประเทศในตะปดัยอิรังรูฮานีปลัวประเทศต่างปีนี้เมียนจุ่มลูกคเนียขนองเรื่องนโยบายประมาโนกาลปีสมัยประชุมเลือกมนลูกตรัมบานในเยเปียคลังคลังแต่เลยลูกกำจงอ้นทาเจียบรอรกัดรกัดมัน สมบัติเจ้าท้าอาควาฮอนเซนก็บานปรงเปรียบครวนทานังเตทรายการในเวทีการองค์การสหประชาชาติได้ในนิวยอร์กในมกองค์การสหประชาชาติสำหรับสีดักนอมเทวปาตกรรมในทั้งไงมาไพ่ปรมัยกัญญาปีปอนดับปรมัยจับปีมองดับรักเสร็จดอลมองใบยาโรเซียลเทวเชื่อมวยซีเอ็นออพีเอ CNRM กาฮาร์ดนังสหกรมขมายมอกปีสหรัฐอเมริกนังแคนาดาโดยจะมอกปีวอชิงตันดีซีคอนเนตทิคัตมาซาชูเซตส์โอคลาโฮมาอิลลินอยส์ออตตาวาจอร์เจียเพนซิลเวเนียเท็กซัสมินนิโซตาฟลอริดานอร์ทแคโรไลนาเซาท์แคโรไลนานอร์ทเซนแคลิฟอร์เนีย โอไฮโอนิวยอร์กโตรงโตวาชิงตันสเตทมงเรียลโรดไอแลนด์ละสหภาพยุโรปบานเจนเซกได้ทลายกาสำหรับดับใบจำนวนกลุ่มเรียมดัตตอนกรรมเลยกัมพูชีบาร์กัมพูชีมันทอยกร้อยดับใบสตาร์ลัทธิประเทศตะปไตวิงตีแต่แนวโน้มเปียกัมพูชีโดยจะสกไอซานบานอวด ท่าบารังสหรัฐอเมริกนังอัลมาญบันทยาลิขัดสมสหการเจมวยรัฐบาลพนมเปิงเมียนในทากิความเตรอนโยบายฮอนเซนแนวิเพียโยธานี่คือเจลิขัดตูดขนองเนียมเจียประเทศได้กลมปงเมียนตุ่มแนตุ่มนองเราเวียงประเทศมวยโดยฉะนั้นสกอิสานได้สังคมคลังท่าอันตรเจียจันยาควาฮอนเซน ประหารเจอยุลคอหรือก็ยุลปุ่มดอลจุ่มเริงเปิดแมนแต่เช่นหนึ่งรูซีบานความเตรารบอบอาควาออนซานเป็นตุ่มหึงก็ได้แต่เนี่ยสิเพียกละเกท้าปิภพโลกปัจจุบันปุ่มแมนเมียนแต่สหรัฐอเมริกเอรบนูไลคือเมียนมหาอำนาจเศรษฐกิจดอตเตียดโดยเช่นรัสเซียได้โดยเช่นยังรงจำมือทาแต่มหาอำนาจจังอ้อกินในจมวย ประชิดเจ็ดขมายหรือก่อนในเจมวยจนปลายกาเราบอบปลายกาให้ส่งกระลมเจมวยโปรเตอานาในกลุ่มนิยมคละโดยเจยวนนั่งโปรเตได้กระแต่พอประโยชน์เศรษฐกิจระบอบเกตโดยเจมหาประเทศเช่นเจดามที่ปิดดำนังครองสลบอาควาออนเซนได้คลายเจนในยุโรปมันไรคลายคลาย บานแต่งตั้งตีปรักษานั่งจมหน่วยกาอย่างฉันคือเชียงใบรอยเนี่ยบาเกรอปิตีปรักษาจมหน่วยกาในเตสรัฐมนตรีรัฐมนตรีรัฐตะลิกาติกาอนุรัฐตะลิกาติกาเชียประเทศอาแกในยุเนเนละในจุ่มวิ่งสมมาสเพียบกันนะรัฐมนตรีทำไมได้เมียนเจ็ดมวยปอนเนี่ยให้บานในเยสารบมันเนี่ยเมียนตีปรักษา
ดับมาภัยเนี่ยนู่สมาชิกเพียบในคณะรัฐมนตรีระบบอาขวะฮอนไซน์รัฐทัพปีบาคลายๆเลยโยรัฐมนตรีคลายๆนั่งอาเมียนรับเมินเนี่ยตอนนี้เชนโยบายชายเวชเชียร์เจียทัพกาจิตได้ปมเมียนองกาณามวยไอเกลียปีนัดกรบกรองตามนั้นให้ในปีเลือนนี้เทียดคืนเนี่ยทมทมตัวตัวคอเตรในจุบัญอาควาฮอนซานให้ได้เชียนเนี่ยประพฤติอำเภอปกรุปโดยขนมกากระไรเชื้อบำพลานรายบำพลานชนสมดฉบามยกในทะเลปีประเจี๊ยดขมายกต่อลุอ้อยชมวนยวนชมวนจันนังมาฟยาริจวดเจดได้สามปะเตียนชัดมาโรยชนำละสมาคมครูบงเรียนไอกริกรรมปะเจี๊ยเนศไรอกชายาวีบันดาเปียสมปรารบติเวียครูบังเรียนในทั้งไงพรามตุลาปีปอนดับประบายหายบัญชีทับประมาณเจียปฏิกรรมเตะตายเจียติเวียดำใบสำแดงกาเตรียมเตี้ยโดยเจียสมออยเมียนละคันกางเงียรอประสาสมออยเมียนการดำลังประคายละกาปิชนำมนมนเมียนกากำรัดมันเอาปรารบเทวติเวียครูบังเรียนแบบนิตย์ตาสลากรงพนมปิชนำนี่นั่งกรบตามสมารถได้ในรัฐธรรมนูญบางสรายเพียบเอาครูบังเรียนบัญชีมาเตะปรารบติเวียอันตรายในครูบังเรียนดีเตะมายางเตี้ยมัชฌบันโดลสถิมนุษย์กัมพูชี CCHO สมาคมอาหกมัชฌบันโดลสามกีเพียบบานรวมคะแนนบัญชีระบายกาประจำชนะเจริญตีปีคลอมเมืองสรายเพียบเจมูลทันในกัมพูชีเกออาอังธาสไรเพียบเจมูลทานในกัมพูชีบานและจบประบานตัวการรัฐบัตเชียบิเซสไรเพียบบัญชีมาเตอนังกาบังการสมาคมระบายการนี้นิเยปีพฤติการอากาศเมียนปีทั้งไงมวยเบซาปีปอนดับรำเปอร์ระหดดทั้งไงสามสับมวยมีเนียปีปอนดับรำใบเมียนกอมรามาร้อยหกสับประมวยตุ่มปอและขนมพนายคลอมเมลปะเรทานเกบานเรกาธาชมุนขมายบานคบคัดจมุยเวียดนามโจลกับเชิญในขนมไพรสหกุมคลังคลาลังคลังคลาหลังหายดัดจังจูนยกตะลุ่นในประเทศเวียดนามโดยฉะนั้นตัวเจมินกาธเนียอาอังธารัฐปิบาลทำไมหนังเทือกาทวีดองอย่างนากระด้อยก็อาควะเวียมันควอลปลัวขบาลเวียในจวบนังกอเวียดอดายตัวเจียเวียซ้อนยาหมวยป้อนดองเตี้ยก็อาควะในแต่เมียนเพียบเจียสัตเดริชานดอดายมันสกอลปิสติสไรเพียบในมนุษย์จิตตีเชื่อรวมปัญหาในสโลกมาคือเจียปัญหาได้การล้างระเวียงอำเภอละอ้อนังอำเภอกระโดดได้การเมียนเจียทอมมาดาในครองปิภพโลกก็ปันใต้ในการปิเจียอำเภออากระเวียกำปงชเนียหรืออำเภอละอ้อขนงนิตอนดับเพียบปลัวอาควะเจียจนปลัดกาครบกรองระบอบปลัดกาได้ปรบปอนรับเมียนฉบับกรบสถิมนุษย์เตปลัวฉบับเพชรานเจียฉบับเมียนและคณะเดริชานดังนั้นที่มุ่งคือเจริญระบอบเดริชานประชังระบอบมนุษย์เจียที่ปีคือเจริญระบอบเปรย์สายประชังหนึ่งระบอบนิเดรอดที่ใบคือสมารถได้จักกมเรลในระบอบเรียนเจียนในยมสักในภูมิสมกรลมเจมวยกรมกรมมณีประชังลัทธิสไรขนมระบอบประเจตปไตยที่บุญคือระบอบปลายกาประชังระบอบเสรีที่ปรามคือจนปลายกาอาควาออนเซนได้ประชังประเจเจตขมาที่ประมวยคือประเทยวนจันกัมพูชีได้รวมเครือประชังอันตรายจิตตามฉบับทวมจิตแต่เต้าหนึ่งมนุษย์จิตยูริชับบันเต็งมาดองบันเต็งมาดองอำเภอละอ้อเตยแต่ชนะอำเภออักระตาประจิตขมาเตยเงือบหรือบำราพระมัดโชบายเอาไว้ครับดำใบบำพลังสับเพียวอักระดำใบบังกัดระบบนิตรสได้อาจนอมมกในสถิตไรเพียบบำรามนุษย์จิตที่มวยระบบเดรชานประชังระบบมนุษย์จิตในกัมพูชีระบบเดรชานบางการเมียนจับปีระบบปลดจะไว้อาควาฮอนไซน์ได้ยกเสียนุกมกป
แป้งระบอบคอมมิวนิสต์จับปีทั้งไงดอกเปิลเมษาชนะมาป้อมประมูลรถจัดสรรดอกทั้งไงเปิลแมกราชนะมาป้อมประมูลรถจัดสรรบุญเติบอาควาฮอนแซนเฮงสมเรนปานสวรรค์เชียซิมดังระบอบปลดปานหายเวียก็กันกับประเทศกัมพูชาปีทั้งไงประเปิลแมกราเมื่อปอมประบุรจัดสับประบุนหมกดอชน้ำเมื่อปอมประบุรกายสับมวยคือหมกดอทั้งไงมาภายใบตัวละเมื่อปอมประบุรกายสับมวยจะทั้งไงได้เมียนกัดปรมเปลี่ยนปารีได้จะทริสได้ในเลือกรดาบ้านบรรจบระบบเดริชานในอาควาออนไซน์ปอลปติปีนี้โดยในระบบเดริชานอาควาออนไซน์จับปีทั้งไงมาไปใบตัวลาไม่ปวนประบุรกายสับมวยหมกดอลชนำปีปวนนับประใบปัจจุบันนี้ก็ทะเลเชียร์ระบอบจมงือมหาริในครองสังคมขมายได้กลมปวงวิจารียดาซีสังคมขมายเชลเตยเชลเตยทงนเตยทงนเตยปีบาโรวิจบันดสังคมหมกเพียบาลอ่อยชับบานเชียร์ศาสดาพระอาควาฮอนแซนเมียนในแต่ปล่อเฮิร์นเมียนมหิจตาเมียนและคณะจริยาเจตเดริชานมันก็รบสถิตใส่เพียบในประเจี๊ยดขมาเจียมนุษย์เจตเต้ตาประเจี๊ยดขมาลังเรือบอมระแบบหน้าจับปีชนำปีปอนดับพรมใบนิเตยมาปุ่มโดชโนเตอาควะนังระบอบเวียนังบันโตกรุบกรองกัมปเชียนังตรวจตราเลือสถิตใส่เพียบบอมพลายสำลับดับที่ประเจตปฏิในการประเจตโดยได้อันตรายเจตเก็บบานก๊อบสมกวลในสหรัฐอเมริกาในเอรบเจดามแต่การประเจตหนังคลายตัวจะยังหน้าการประเจตปัจเจียนหนังคลายตัวจะสังคมรั่วกระอมระบบนาฬิกาในอาควาออนแซนได้บรรโตชิจวนประเจตมาเชื่อมนุษย์เจตคลางลางคลางลางกับสำลับบำพรายสถิสไรเพียบตรวจสอบทั้งไงก่อนอาควาคือคนมันนัดคนมันนัดละหนึ่งกรมปะปัวคือกณะปะประเชียจนยวนอยู่กระดับกระดับครบสถาบันสอดไซสอดโซงรัตกาในกัมพูชีในเรียกเชียนในยมขมายบางอย่างเรื่องมอมโดยใช้เพื่อสำหรับประเชียตะปไตยทั่วอ้อยประเชียเจ็ดขมายผมอาจหรือบำระบานเตแต่ทั้งไงนามวยปะดิวัตกาชุกได้ทั่วจะมวยประเชียเจ็ดด้อยประเชียเจ็ดดำใบบำระประเชียเจ็ดหนึ่งอาจตุ่มและอาควะฮอนแซนนี่บางอย่างชุกใจปลัวปุ่วเวียเมียนสะเพียวแวะเดรชานรีไอประเชียเจ็ดขมายคือเกิดทั่วแต่ตามสะเพียวแวะมนุษย์เจ็ดตาหนังเมียนสังเกตบังโฮเชียมรีเตเตอร์อนาคตปะดิวัตกาชุกได้เจสทิสไรเพียบในประจิตเจ็ดขมายผมอาจคอดกาบังโฮเชียมนี่บานเต้ตัวกาบังโฮเชียมคือการล้างปีสกรรมเพียบในอาควาฮอนแซนระบบเวียนหนึ่งระบบจะวายเวียคือยวนฮานอยหนึ่งจันปลัวบาอาควาเวียกรบสทิสไรเพียบในมนุษย์เจ็ดนุ่มเวียนหนึ่งเหมือนคอดแข็งประจิตเจ็ดขมายได้เมียนสทิสไรเพียบเถื่อปฏิกรรมเตรียมเตียครบแบบยังขนมอะหังซาโดยซ้อนเตวิธีดำใบเตรียมเตียสติสไรเพียบระบบเกนูไลที่ปีปัจจุบันคือเชื่อระบบเปรย์ไซประช่างระบบนิติรัฐพรัวระบบอาควะคอนแซนเปรย์ไซเยมันกรบสมารถในรัฐธรรมนูญชนะมีความประบุระกายสบายพ้องคือวิจารณ์ริจินยมมกดักแปลงมกระบบประการระบบเวียประชิดจิตทำไมอ้อจมเนื้อเลือสมัตตะเพียบตัวสะปดเรียกจะท้อสกดายคลาหานในสัตติงโมงไซหะมณีอาควะเวทเวรัตประหาชนะมวยปวนประบรกายสะปมปลนำใบกระดับดับอำนาจบำราอนาในกุมยวนจะวายเวียบานแต่งสรงวิชเนียรัตประหาหายเวียก็จับดามทวยกาบอชนาวชนะมวยปวนประบรกายสะปมใบปีปวนใบปีปวนประบายปีปวนดับใบปีปวนดับประบายกรามโกโจบอคลายคลายได้คณะปะสังครัวเจ้าชันเบาโจรวมกำลายเอาแต่จะโกโจบอในขนงรัฐธรรมนุยละแต่กิจการชันเบากอลอบายในอาควาฮอนแซนประตามเปิดคณะปะสังครัวเจ้าเก็บบ้านชนะการบัชนาตังปิชนามปีปอนดับใบเมาไปเลยแต่ดอยคณะปะสังครัวเจ้ามันบานกรบชันแต่ในประจิตเจ็ดขมายเกก็บานโจสะเพียดดอยพระประจิตเจ็ดขมายตาเกขมิ้นจุ่มเรือ
ให้คลายเชียคณะปะอันเชียงอัจฉริยะโปรโจสเพียได้เชียสเพียอัจฉริยะโดยฉะนั้นบอกต่อปัจจุบันวัตถุเมนปะประชังสามรังสีหรือปะสถิตมนุษย์หรือปะสังครัวเจ้าคือกรณ์แต่เจ็บปะลมอชาในโยบายในกรมอาขบัดจิต ฮุนเซนเดริชานบอมบราโกมนิชันยวนขบัดชันเตะประโยชน์ประชิดเจ็ดมาหนึ่งกัมพูชีบาอาควาฮุนเซนเวียบอกประมาทเตอันตรายจิตบานลึกนิดนู่อาควาฮุนเซนเวียนหนึ่งชิจวนชันเตะในประชิดเจ็ดขมายหรอโหดดอกไงเวียสลับแต่ปฏิวัติการชุกโยธาคราวไปเวียเตอ องค์การสหประชาชาติในสัปดาห์นี้ไฮเวลมอสโลคมาเวงอาควาฮอนซานเวียเตยแต่ตัวตัวโจกเวสนาโดยกาดาฟีปลัวเวียเชียสัตเดริชานได้ประชังลังมนุษย์เจ็บเชียประชาชาติขมายตัวจะวิมีนฉบับกาเปียระบบรายการระบบเวียอย่างเร่งม่วมตาม สเพียบปีขังกล้ากอดอ้อยเอาไว้ไว้นกนงลูกนี่เมียนกาปลายปลุกเจียนนิดนิรันดร์ดูชนะเอาไว้ไว้เจียนดำไลนิเตรอบนกนงสมาร์ไดนิรัตถ์ทำนุนเตยบานกรมอาขวะชวนชลีติกตีอ้อยดูชนะฉบับเนียนนี้ได้เวียบานบังการคือเมียนโกลได้เตรมแต่กาปีอ่ำนาจเวียอ้อยบานยูหายทเวอาไว้ไว้ใส่แต่กระบาดจัดเวียขนงนิตอนดับเพียบดูชนะจำบัด ปฏิบัติการชุกเลยแต่เทวรัฐธรรมนุนทำไมมวยเจ็ดดำใบบัมราประชิดเจ็ดขมาเจ็ดได้ขาดปลัวสับไงอาควะเวทเวชบับเวยกรัฐธรรมนุนดำใบบัมราหมาจิตาเวียกรัวซาเวียปะปุเวียบัมราประเทศยวนบัมราประเทศจันเมียนแต่กากัวรมเลื่องจนปลัดการบอบปลัดการนังกรมอาลีเฮอาตรอปองกรมอาไมอาเท้าแต่ขนงสลบแต่งไกลสลบอ้อยบ้าน เติบการประชิดนั้นประชิดเจ็ดขมาอายุขนงสถิตสลายเพียบเชื่อมนุษย์เจ็ดปลคือประชิดเจ็ดขมาไตรแต่เทวปะเดวัตกาชุกปมแมนเจียปะเดวัตนำใบบัมราบกกลนามันเนี่ยนุไลคือเจียปะเดวัตนำใบบัมรามนุษย์เจ็ดบัมราสถิตสลายเพียบในประชิดเจ็ดขมา ปัจจุบันคณะปะเนียนนี้ได้โจรวมบอชนาวเจมวยปะอาควะคือเชียกาเล่งป่าฮีดาวยกเรียกเจนยมในสลัดไซฮามันนี้ติงมงประทับตราออยรับทับิบาลอาควะเมียนเพียบตรมตรึงในกัมพูชาบากณะปะสังครัวเจ้า สำหรับสิการสคานเลยแต่ความเตรียเจนยมได้เจชนวนระบบอาขวะฮอนเซนกัมพูชาหนึ่งปมบานต่อตัวสถิตสลายเพียบเต้คือเมียนแต่ปะในวัดกาชุกเต้ได้อาจดอกสายปัญหาในกัมพูชาบานในขนงปะในบดอาจยุติทอแบบนี้อำเภอไพรไซหนึ่งเรียลดาลมังกรเจมหาปัญญาไรเจ็ดนักฆ่า คือจับปิชนำปีปอนดับประบายนิตอตเตียตรสเพียได้การล่างเชื่อสเพียคลายคลายปีทั้งไงมาไพประบนกากระดาปีปอนดับประบายบานบอชนาวเรือรัฐทับปีบาลอาควะคลายคลายโปรแกรมประสาทอมมนุนจริงมงบานปลอสุปลลเพียเอาสเพียเจ้าได้ตีบรรจบสลัดจริงมงอัจฉริยบานประทับตรา เอาอาควาเทอร์เจอในยุโรปมันใจเจ้าคลายคล้ายได้เมียนคณีคณีเทอร์กาบัมราโรบเมินเนะบารอบแต่งตีประสาจมนวยกาลัดลาวในอนุรัตเลขาธิกาละแต่ตัวเจียงนะก็จมนวนมนุษย์อย่างเชิญเลือลบนี่ปมเมียนประสัตเพียบลำใบบัมราประเจเจตขมาโดยดาอาควาฮอนซานเวทานังเทอร์กาเอาเทเวลางเตียนนุไลตัวเจไพรโรเลยก็ขบาลอาควาในจวบนังกออาควาดอดายอาควาเวปมันเจมนุษย์เจเต บาเจมนุสเจตวิจัยกรุปกิจสัญญาระบาเวียดาวเวียเจสัตเดริชานอันเจงสกายปีโปรชกายคือเจสัตเดริชานได้เมียนสวามัยแพะจำปัวจะไหวระบาเวียดังนั้นประเจเจตมาขมิ้นสังคมท่านังอาคลายเจมนุสเจตเจประเจปรอดเมียนสถิตสลายเพียบแต่ตัวบานหลักที่ประเจตตะไบนกนงระบอบอาขวะฮอนซานปลายการนี่เต้ที่ใบเชื่อรวม คือเจ็บพอลวิบะในหลักที่กรมนี้ประชังสถิตสลายเพียบในกัมพูชา
ជារបបកុម្មុយនីសយួនដែលវាមានប្រវត្តិធ្លាប់ឆ្លៀនពៀនកម្ពុជាយកទឹកដីបានពីកម្ពុជាគឺកម្ពុជាក្រោមហើយបច្ចុប្បន្នវាកំពុងធ្វើអភិវឌ្ឍនៅលើកោះត្រល់ដែលជាទឹកដីរបស់កម្ពុជា ហើយដើម្បីបម្រើចវាយសេដ្ឋកិច្ចម្ចាស់បំណុលប្រទេសចិនអាខ្វាក់វាមិនបោះបង់ចោលខួរក្បាលវាជាកុម្មុយនីសកូនចៅប៉ុលពតជាមួយស្ដេចសៀនុពីថ្ងៃ7មេសា1975ដល់ថ្ងៃ7មករា1979ទេដូច្នេះរបបរាជានិយមកុម្មុយនីស នៅកម្ពុជាបច្ចុប្បន្នគឺជារបបមហារីសង្គមបំរើអាខ្វាក់និងគ្រួសារវាបំរើបពពួកវាបំរើបពប្រជាជនបំរើមកជាជាតិនិងអន្តរជាតិសហរដ្ឋអាមេរិកអឺរ៉ុបគេមើលឃើញដំបៅមហារីជាជំរឿយនៅកម្ពុជាទើបគេចាប់អនុវត្តដាក់ទណ្ឌកម្មបន្តិចម្ដងលើ បុគ្គលនានានៅជុំវិញអាខ្វាក់ហ៊ុនសែនដែលបានចូលរួមយ៉ាងសកម្មក្នុងការប្រព្រឹត្តអំពើប្រីផ្សាយអក្រិតកម្មសម្លាប់មនុស្សក្រៅប្រព័ន្ធតុលាការនិងសម្លាប់លទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាព្រោះលទ្ធិកុម្មុយនីសបានប្រើយុទ្ធវិធីប្រីផ្សាយសច្ចការបែបកុម្មុយនីសដើម្បីជិះជាន់ប្រជាជាតិនានាដែលនិយមសទ្ធិសេរីភាពព្រោះ កុម្មុយនីសគឺជាលទ្ធិប្រឆាំងនិងសទ្ធិសេរីភាពនៃមនុស្សជាតិតែនៅកម្ពុជាអាខ្វាក់វាកំឡាយវិធីផ្តាច់ការកុម្មុយនីសមកធ្វើជាអាយ៉ងកញ្ចែយួនចិននិងបំរើប្រយោជន៍គ្រួសារវាបពពួកវាដូច្នេះហើយពីមួយអាណត្តិទៅមួយអាណត្តិសមាសភាពនៃគណៈរដ្ឋមន្ត្រីរបស់អាខ្វាក់រីកពីរាប់រយទៅរាប់ពាន់បច្ចុប្បន្នឆ្នាំ2018នេះ គឺរដ្ឋមន្ត្រីដូច្នេះប្រជាជាតិខ្មែរមានសិទ្ធិគោះរំលើងរបបអាខ្វាក់ផ្ដាច់ការនេះឲ្យបានគឺជាសិទ្ធិស្របតាមសភាវគតិនៃមនុស្សជាតិហើយគេអាចធ្វើបានតាមគ្រប់មធ្យោបាយទោះជាហិង្សាឬអហិង្សាក៏ដោយដើម្បីទីបំផុតដកហូតទ្រព្យសម្បត្តិពីបុគ្គលលួចសម្បត្តិជាតិធ្វើជាទ្រព្យសម្បត្តិផ្ទាល់ខ្លួនមកវិញ គឺមានឧទាហរណ៍នៅប្រទេសនានាដែលគេដេញរបបផ្ដាច់ការបានហើយគេទាមទារឲ្យអន្តរជាតិប្រគល់ទ្រព្យសម្បត្តិក្រុមគ្រួសារជនផ្ដាច់ការមកឲ្យប្រទេសដើមវិញព្រោះអាខ្វាក់បច្ចុប្បន្នវាពាក់ស្បែកជារបបរាជានិយមដែលអះអាងថាគោរពសិទ្ធិសេរីភាពបម្រើលទ្ធិប្រជាធិបតេយ្យតែអាខ្វាក់វាយកស្ថាប័នស្ដេចទីមុងធ្វើជាឈ្នន់ឲ្យបម្រើវា ហើយវាធ្វើច្បាប់គ្រប់បែបយ៉ាងទាំងអស់ដើម្បីចាប់អ្នកប្រឆាំងបំបិតសេរីភាពសកម្មជនស៊ីវិលអ្នកកសែតសហជីពចាប់គេឃុំឃាំងព្រោះតុលាការប៉ូលីសព្រមទាំងនគរបាលលក្ខគឺជាឧបករណ៍អំណាចរបស់អាខ្វាក់ហ៊ុនសែនឧទាហរណ៍វាហេតុរំលាយបក្សសង្គ្រោះចោលទោះជាប្រធានកែមសខាពុំទាន់ត្រូវបានវារកឃើញថាជាជនក្បត់ជាតិ ដោយដែលវាបានអះអាងនោះក៏ដោយហើយវាហ៊ានច្បាមយកកៅអី ហើយបច្ចុប្បន្នធ្វើជានាយករដ្ឋមន្ត្រីคล้ายๆឥតខ្មាស់ពាក់មុខឆ្កែដូច្នេះអាខ្វាក់នឹងរបបអាខ្វាក់ផ្ដាច់ការនឹងត្រូវតែរលាយដាច់ខាតនៅពេលអនាគតយូររិឆាប់ទី4ដូច្នេះគឺជារបបផ្ដាច់ការប្រឆាំងរបបសេរីចាប់ពីវាបន្តវេនពីរបបខ្មែរក្រហមប៉ុលពតដែលចាប់ កំណត់ថ្ងៃ17មេសា1979ដល់ថ្ងៃ7មករា1979គឺរបបអាខ្វាក់ដែលចាប់គ្រប់គ្រងរបបផ្ដាច់ការអុក្រិតនេះចាប់ពីថ្ងៃ7មករា1979មកដែលមានឈ្មោះថាជារបបអាខ្វាក់ផ្ដាច់ការប្រឆាំងឆន្ទៈប្រជាជាតិខ្មែរដែលគេស្រឡាញ់សន្តិភាពសេរីភាពលទ្ធិប្រជាធិបតេយ្យ
สมบัติธาอาควะเวบานเทวิสัตนกรรมประมวลดองมหาเลยเรือรัฐธรรมนุญดำใบปุงริกอำนาจระบอบเวียเวียบบำบัดสำรับบำพลายเจ้าลายกระดิษในตุลาการสเพียรัฐปิบาลได้เชิกสอสอตรุงในรัฐธรรมนุญในมวยกรุปประเทศโดยฉะนั้นฉบับได้เวทเวกือเจ็ดฉบับได้ประชังสมารได้รัฐธรรมนุญมาภัยพรำชนะหมกหายได้เวกับจึงจามรัฐธรรมนุญหายกำไรรัฐและเมียนสถิตสไรเพียบ เอาคลายเจียระบบประกาศบัตรกิจนามไปปลอมระบบรายการสบายเมาปลัวเวียนรำเลยปะประชังเยากระไอปะประชังเทวเจกระไอสเพียระบอบเวียนังเยากระไอกรมประชาคมสังกัดขาดขันเทวเจกระไอในปะระบอบเวียละปลัวระบบเสรี คือเจระบบในมนุษยเจตประชังระบบในดิชาน ได้เห็นบังกราบประเทศเจ็ดขมามันหย่อนเยอะทาเกจีมนุษย์เจ็ดโดยเฉพาะระบบอาควาฮอนซันเกจีระบบเดรชานได้กรมเวียทรอบเทอร์เชียกรมคอมมิวนิสต์มันทรอบสควอลสมาร์ดได้ในรัฐธรรมนูญได้บำราสัตย์สิริเพียบ เจียลัทธิประเจตปไตยสำหรับมนุษย์เจียติพรำโดยชนะเจรวมคืออาควะชนประกาได้ประชังประเจตเจตขมายเพราะอาควะฮอนซานเจียเจ้าไพรเจียเจ้าพลอนตรอบสมบัติเจียเจียเจ้าพลอนสเพียเวเจียมนุษย์เจียในประเจตเจตขมาย สรบตามหลักที่ประเจตเตปไตยเสรีในขนมปิภพโลกเต้คือเวียเจจุนกรมนิจุนนาจกาดาวกระดับอำนาจดึกในประเจตเจตขมาดังอันตรายเจ็ดขมิ้นพลายนากราวปีน้อมเครียบบำพลายอาควะฮอนแซนเอาหรือเลียรูปนั่งบำพลายระบบอาควะฮอนแซนเอาหรือเลียปิดเตสเพียบขนมสังคมขมา เติมกัมพูชาตัวบานสถิตสไรเพียบสำหรับมนุษย์เจียเพียบประเจียเจตขมายปมแบนประเจียเจตขมายนอมคณิจังกอลอุบายอาควะให้ตัวตัวลอยสำนกเวียนในกรุ๊ปตี้ตีโดยเช่นในออสเตรเลียในสหรัฐอเมริกาในยุโรปเป็นนาเวียหมกเทวดตัวสนะกัดมาดองมาดองดำใบบางฮันทาเวียเมียนมนุษย์ เจียจนเจ็ดขมายความเตาเวียนในสหรัฐอเมริกาในออสเตรเลียในเอรอบละคือเวียยกเลยประเจี๊ยดขมายทวิกาเจี๊ยดมกบอมราพอลประยาวเวียเจียจนกบเจี๊ยดปนัดกาไฮเดลอันตรเจี๊ยดเกมเมอร์เคยถ้าพวกเวียเจนะสำหรับหลักที่ประเจี๊ยดตะปไตสถิตสไรเพียบในประเจี๊ยดขมาย ดังนั้นนำใบประเจี๊ยดขมาคลายเจียมจ่าอำนาจปัดปัดประชันแต่ประเจี๊ยดเสรีคือเจริญตะพอลในหลักที่ประเจี๊ยดตะปไตกรุบยนต์นาการในการบัชนาวเสรีปมแมนเทวหลักที่ประเจี๊ยดตะปไตจะสมบอกกลายโดยกรมอาควะฮอนแซนบัมพรมาเตเจี๊ยดบัมพรมาเตอันตรเจี๊ยดให้ปนัดกายกลอยเจี๊ยดหมก ติงตักจัดติงปัวอาไมอาเทาอาตรอปองอาลีเฮลในกรุ๊ปตุ้ยตีในครองปิภพโลกนูไลรุมลุ่มระบอบอาควะบานไฮเตอร์ประเจี๊ยดขมายนอมคณิตะไตรรัฐตอมลงทำไมมวยก่อสร้างสถาบันรัฐจะทำไมดำใบ การเปียสมารดในนังสถิตสไรเพียบในประเจี๊ยดขมายในขนงรัฐธรรมนูญทำไมที่บรรจับเตอร์ประเจี๊ยดขมายอาเทวกาอนุวัตบัชนาวหรือธนัดดักนอมดอยสไรตามชันแต่ระบอกเกนิหายเจียตัวสนะวิสัยในปฏิบัติการชุกปมแมนดำใบความเตาเลือกดำกลางบกกลนามันเนตติดนูไลคือดำใบบำราสถิตสไรเพียบ ฉันแต่ในประจีเจตขมายให้ประจีเจตขมายปุ่มเมียนการในยกกโกรบสลัดติงมงอาชกายปัจจบันนิเตปลัวสลัดติงมงอาชกายปัจจบันปุ่มเมียนตัวสะพัดเรจทอสกนัยกลาหานดำใบกาเปียประจีเจตขมายบานูไลปลัวรัฐธรรมนูญเรจเจนิยมในการปัจเจศพไงคลายเจชนวน บำราหมาจิตาในอาควะชนประกานังระบอกเวียอาหายที่ประมวยพฤติกาไพรพไซในกัมพูชาการเมียนพรัวกัมพูชาเมียนวัตเมียนนโยบายยวนจันในกัมพูชาได้ประชังนโยบายบำราหมนุษย์เจียด
ในอันตรายเจ็ดประยุนเจนกับปงตรวจตรากรรมปเชียยุนเชียนเปลี่ยนตะไดขมายยุนบรรจุนิกรมบรรจุนเมากรรมปเชียยุนบรรซอลตกกองตัวยุนเจ็ดปีสายแนะในกรรมปเชียพรัวการเรียบจำชาละข้าวดอกตัวยุนเจนปีกรรมปเชียชนะไม่ปลอมประบุนไรไปแต่ประบุนคือนำใบบรรลอมพลายอันตรายเจ็ดนั่งบรรลอมมาเตจเจ็ดขมายหายยุนเชียดกัดยก ก็ตรอหนึ่งเทวพรมประตูลบังโกลโจขนมแดนในขมายเชื่อร่วมคือยวนเช่นในกระดับกระดับกรรมปเชียหายประชังอันตรายเจ็ดโดยชนะกรรมปเชียบัดบังอ้อสติสไรเพียบบัดบังอ้ออาเพียกระตะเพียบบัดบังอ้อลัทธิประเชียตะปไตยประยวนเช่นบรรกุรบชันแต่ในประเชียเจ็ดขมายหนึ่งชันแต่ในอันตรายเจ็ดเต้แต่เวียเชียดยกจำนั้นปีอำเภอประการในอาควา ได้บังคับประเจี๊ยดขมายโดยชนะประเจี๊ยดขมายไตรแต่เรื่อรมดอกล้วนปิจนประดิกาปีระบอบประดิกาปัจจุบันได้ยกฤทธิ์เจนยมเทวเชียชนวนเบาประประเจี๊ยดขมายเบาประอันประเจี๊ยดดำใบบำราอำนาจในอาควะได้สกจัดเทวตามมหาอำนาจยุนเจนปุงเริงระบอบประดิกาปริศัยระบอบเวียขมาย ผมแมนรมดอกล้วนปีระบอบปัจจุบันตามกาบอชนาวตปานุไลขมายอาจรมดอกล้วนรมดอกประเตกัมปเชียตามกาเทวปะเดวดขนงเนียมมนุษย์เชิดดอยปลาหังซาหรืออาหังซาสหกาเฉมวยอันตรายเชิดโดยชนะเชิดดำบงตามกรบมัดโชบายได้มนุษย์เชิดเมียนแต่ตามฉบับสอบตามกาวิวดสารทอสัตกัจในขนงปีพบโลกละปะเดวด ประชุมดำนางสเพียแวดละอ้อประช่างสเพียแวดอักรโดยชนะใจจุ่มเนี่ยในปะเดวัตประชุกจะมวยประเจี๊ยดไม้คือเจ็ดใจจุ่มเนี่ยระบอบประเจี๊ยดไม้ผมแมนประเจี๊ยดไม้ตรออกกรณีเชียนยมอาณาในกรมยวนจะกระปดสัตตะกัจจันหรือปะนามวยได้ปัจจุบันกรอนแต่เจ็บปะสมกระลมขบเชียดจะมวยปะอาควะฮอนไซน์ นูไลสติสไรเพียบนังลัทธิประเจตปไตยนังบานเมาปิกาเทวปะเดวัตกาชุกเนี่ยได้จมรุนเอาเมียนการเรือบอมรักรบบาดย่างดำใบดัญญาควะออนแสนปิกรรมปเจียดำใบระบอบเดริชานไพรไซกรมนินิโรเลียเจมวยวัตเมียนยวนเจนบำบัดอัติปุลนโยบายโยเทียเศรษฐกิจยวนเจนได้กำปองซีรุงสังคมขมาย ตัวอาควะยวนเจนเวียประชังชันแตะประเจี๊ยดขมายหนึ่งอันตรายเจี๊ยดประเจี๊ยดขมายมันเนี้ยเต้าโจรวมจมไนเทวปะเดวัตกาชุกดำใบรมดอกกรรมปเชียหนึ่งรมดอกประเจี๊ยดขมายตามมัจโจบายเรียงเรียงคล้วนหนึ่งเต้าตามดานสวายเราโกลได้ในปะเดวัตกาชุกได้แต่งอ้อคเนี้ยเต้าแต่เทวอ้อยบานสำเร็จ เพราะใจจำแนในปฏิวัติการชุกคือจะใจจำแนระบอบการปเชียนังประเจี๊ยดขมายโดยชนะปฏิวัติการชุกนังประเจี๊ยดขมายไตรแต่น้อมคะแนนเรือบอมราตามกรมมัดโชบายปล่อยช้างอาควะออนแซนปล่อยช้างปล่อยเตยวนปล่อยช้างปล่อยเตจันปล่อยช้างระบอบราชการอาควะปล่อยช้างเรียกเจียนในยมได้เช็คกันเจ้ากรมบัตรเจิงอาควะออนแซนเติบปล่อยเจี๊ยดขมายอาคลาเจียมัดจ้าประเทศกัมพูชา ประเจี๊ยดมาเยิงขมิ้นพลอยนารมดอกเจี๊ยดกลายปีเงือบเรือบ่มระดังอาควะดังกรมเฉลียนเปลี่ยนยวนเจนตัวเจี๊ยประเจี๊ยดขมายปลามัดโจบายโคเคิงหังซาก็ได้ปลัวเบียดสลบฉบับมนุษย์เจี๊ยดประช่างดังสเพียแวดเดินช้างในกรมอาควะฮอนไซน์กันเจียยวนกันเจียมหาอำนาจเจนดูชนะปฏิบัติการชุกนังอ่อนประเจี๊ยดเสรีไตรแต่ชนะ ปลวกเมียนจำนวนจราเชียงอาควะในกัมพูชาตัวเจียปัจจุบันอาควะเวียกันตัวกันกับเพลิงเมียนอำนาจเมียนยวนจันในปิกราเวียก็ได้ประปัดวัดกาชุกทัดเจมวยประเจี๊ยดขมายสหกาเจมวยอันตรายเจี๊ยดดำใบดังจนประดิกาเราบอบประดิกาดำใบบำราประเจี๊ยดขมายให้บำราการประเจี๊ยไอเกเรเสรีเมียนโปรณะเพียบตึกได้นังลัทธิประเจี๊ยตปไตยได้ปัดวัดกาชุก เมียนบ่มนองละอสำหรับกรรมปเชียนังประเชียเจ็ดขมายโดยใช้ปะเดวัตกาชุกอาจปราประมัดโชบายกรบบัดย่างแตงละอแตงอากระละ
ព្រោះគឺស្របតាមសទ្ធិធម្មជាតិនៃមនុស្សជាតិជាប្រជាជាតិខ្មែរដូច្នេះបដិវត្តន៍ការជុំនឹងប្រជាជាតិខ្មែរគឺធ្វើការរំដោះដើម្បីប្រជាជាតិខ្មែរគឺរឿងបំរះពីកណ្ដាប់ដៃអាខ្វាក់ហ៊ុនសែនដេញយួនដេញចិនដេញលទ្ធិកុម្មុយនីសដេញរបបរាជានិយមសក្តិភូមិ ได้ปัจจุบันเชียร์ชนวนในระบบรายการอาควาฮอนเซนปมแมนเจกาจอจาหรือบังรูปบังรวมเจียมมวยอาควาฮอนเซนดับใบเทวกาบอชนาวกราวมสถาบันตรวจตราโดยอาควาฮอนเซนควบตราโดยจันยวนุไลโดยฉะนั้นกาจอจาบังรูปบังรวมคือเจียเปียใคร คือเจียนนโยบายเบาบางชาติระบบอาควะฮุนเซนนังยวนจันปฏิวัติกาชุกเต้าแต่ชนะเลือกระบบหลักกาอาควะคือดังวัตเตียนอาณานิคมยวนดังวัตเตียนสัตกัจจันจะจักรพรรดิในกัมพูชาดังใบบัมราประโยชน์ประชาชนขมายเอาเก็บบ้านแต่ตัวสถิตสลายเพียบนังลัทธิประชาธิปไตย ชุมเรียบเรียบองโอนชุนรวมเจียดได้สนับวัตชุกปฏิวัติกาชุกจังขนงครกจังกลายสรกโสมออกกล